في شأن حبيبه. تعظيما له وتشريفا. إن الله وملائكته يصلون على النبي. يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. صلاة يا رسول الله عليكم، سلام يا حبيب الله. خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. صلاة يا رسول الله عليكم، صل على رسولنا، صل على محمد، صل على حبيبنا، صل على. وجہ پہ تو کچھ نہ تھا، وجہ نہ ہو تو کچھ نہ ہو۔ وجہ پہ تو کچھ نہ تھا، وجہ نہ ہو تو کچھ نہ ہو۔ جان ہے تو جہان کی، جان ہے تو جہان ہے۔ صل على رسولنا محمد، صل على حبيبنا. خوف نرک رضا سراب، تو ہے عبد مصطفیٰ۔ خوف نرک تیرے لیے امان ہے۔ صلی علیٰ رسولنا، صلی علیٰ محمد، صلاۃ یا رسول اللہ علیکم۔ مغز قرآن، روح ایمان، جان دین، ہست حب رحمت للعالمین۔ صلاۃ یا رسول اللہ علیکم۔ بسم الله الرحمن الرحيم. ومن ورائهم برزخ إلى يوم يبعثون. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. مولاي صل وسلم وبارك عليه. وہ شہر محبت، وہ شہر محبت، جہاں مصطفیٰ ہے، وہ شہر محبت، جہاں مصطفیٰ ہے، وہیں گھر بنانے کو دل چاہتا ہے۔ وہ سونے سکنکر، وہ چاندی سیمنٹی، وہ سونے سکنکر، وہ چاندی سیمنٹی، نظر میں بسانے کو دل چاہتا ہے۔ وہ شہر محبت، جہاں مصطفیٰ ہے، وہیں گھر بنانے کو دل چاہتا ہے۔ ستاروں سے یہ چاند کہتا ہے ہر دم، تمہیں کیا بتاؤں ٹکڑوں کا عالم۔ ستاروں سے یہ چاند کہتا ہے ہر دم، تمہیں کیا بتاؤں ٹکڑوں کا عالم۔ اشارے میں آقا کے اتنا مزہ تھا، اشارے میں آقا کے اتنا مزہ تھا کہ پھر ٹوٹ جانے کو دل چاہتا ہے۔ وہ شہر محبت، جہاں مصطفیٰ ہے، صلی اللہ علیہ وسلم۔ وہ شہر محبت، جہاں مصطفیٰ ہے، وہ گھر بنانے کو دل چاہتا ہے، وہ سونے سے کنکر، وہ چاندی سے مٹی، نظر میں بسانے کو دل چاہتا ہے۔ উপস্থিত ঐতিহ্যবাহী বৃহত্তম চট্টগ্রাম পটিয়া উত্তর শ্রীমাই সুল্লেবিঠা মক্কায়ে মুকাররমা মদিনায়ে মুনাওয়ারা অ্যাসোসিয়েশনের সকল সদস্যবৃন্দ ও এলাকাবাসী, এখানে একটা কথা বলে দিই, শুধু মক্কা মদিনা লিখবেন না আপনারা, আগামীতে লিখলে মক্কা দিয়ে মুকাররমা একটা শব্দ বাড়াই দেবেন। সংগঠনের ভাইদেরকে বলছি, যেহেতু আমরা সুন্নি ওলামা একরাম যখন কোনো মোতাবররক স্থানের নাম ধরি, সেখানে একটা বরকতমণ্ডিত শব্দ আমরা অ্যাড করি। যেমন আমার নবীর চুল বললে হবে না, চুল মুবারক। মা লাবুদ্দা যেটা আছে ফার্সি, আপনারা দেখবেন, এটা সরকারি বেসরকারি মাদ্রাসা সব, সেখানে সব জায়গায় পড়ায়, সব জায়গায় পড়ায়। রসুল পাকের চুল মুবারককে যদি কেউ চুল বলে, মুবারক না বলে, সে কাফের হয়ে যাবে। কারণ নবীজির কোনো অঙ্গের সাথে আমাদের অঙ্গের কোনো তুলনা হয় না। আমার তো চুল, মিজানুর রহমান কাদেরীর দাড়ি, চুল, পা, কান, নখ বলতে পারেন, কিন্তু আমার নবীর আপাদমস্তক নূরে মুজাসসাম এক একটা অঙ্গের তুলনা খোদার খোদাই দিলেও হবে না। এই জন্য চুল মুবারক। তা আমরা যেখানে খানে কাবা আছে, ওই জায়গাকে আমরা لا أقسم بهذا البلد, যে শহরের কসম করেছেন আল্লাহ, সেটার নাম ধরবো আমরা মক্কায়ে মুকাররমা অথবা মক্কা শরীফ, মদিনা শরীফ। এখানে দুইটা শব্দ উইদিন ব্র্যাকেট দি, মক্কায়ে মুকাররমা ও মদিনা মুনাওয়ারা অ্যাসোসিয়েশনের সকল সদস্যবৃন্দ। ঠিক হয় না? এটা খেয়াল রাখতে হবে। সংগঠনের ভাইদের একটু পরামর্শ দিলাম আর কি। উইদিন ব্র্যাকেট মক্কায়ে মুকাররমা, মদিনা মুনাওয়ারা, আলোকিত মদিনা। কারণ এখানে মদিনা লিখলে, অনলি শুধু মদিনা লিখলে, মদিনা মানে শহর, টাউন। ইংরেজিতে টাউন বলে, বাংলায় বলে শহর, কেন? আরবিতে বলে মদিনা। তো এটা মদিনা বললে মদিনাতু ইয়াবান, জাপান শহর, মদিনাতু চীন, চীন শহর, মদিনাতু কক্সবাজার, কক্সবাজার শহর, মদিনাতু চিটাগং, চিটাং শহর, মদিনাতু ঢাকা, ঢাকা শহর। কিন্তু সারা পৃথিবীতে শত শত মদিনা আছে দেশের মধ্যে, কিন্তু মুনাওয়ারা আছে কয়টা? সেটা হচ্ছে মদিনা মুনাওয়ারা, যেখানে নূর নবী শায়িত আছেন। যেই নবী মদিনা মুনাওয়ারায় থেকে মদিনাকে আলোকিত করেছে, মদিনা শরীফকে নয়, পুরা পৃথিবীকে আলোকিত করেছেন। মদিনা অনেক আছে, কিন্তু মুনাওয়ারা, মুনাওয়ারা শুধুমাত্র অনলি কয়টা? সেটা হচ্ছে সোনার মদিনা। বাস, এটা উচ্চারণের সাথে সাথে বলে দিলাম আর কি। সময় লস হলো, দেরি হয়ে গেলে একটু বলে দিলাম। আমার সংগঠনের ভাইয়েরা, মক্কায়ে মুকাররমা মদিনা মুনাওয়ারা অ্যাসোসিয়েশন, ঠিক আছে তো? ঠিক করে নেবে এটা। মক্কায়ে মুআজ্জামা অথবা মুকাররমা মদিনা মুনাওয়ারা অথবা মক্কা শরীফ মদিনা শরীফ অ্যাসোসিয়েশনের সকল সদস্যবৃন্দ, এলাকাবাসীর ব্যবস্থাপনায়, এলাকাবাসীর সার্বিক সহযোগিতায় আজকের এই সপ্তমতম পবিত্র ঈদে মিলাদুন নবী, সবাই বলি সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম মাহফিলের সম্মানিত সভাপতি মহোদয়, উত্তর শ্রীমাই বাইতুল ইজ্জত জামে মসজিদের সম্মানিত খতিবে মুকাররম, মুজাহিদে মিল্লাত, এ এলাকার গৌরব, হযরত মাওলানা মোহাম্মদ মুজাম্মেল হোসেন নুরি সাহেব কিবলা মুদ্দাজিল্লুহুল আলী। আজকে যিনি উদ্বোধক হিসাবে রয়েছেন, মক্কায়ে মুকাররমা মদিনা মুনাওয়ারা অ্যাসোসিয়েশনের সম্মানিত উপদেষ্টা আমার ভাই জনাব মোহাম্মদ তৌহিদুল ইসলাম সাহেব, আজকের মাহফিলের প্রধান মেহমান, মেহমানে আলা, আঞ্জুমানে রজবিয়া নুরিয়া ট্রাস্ট বাংলাদেশের সম্মানিত মান্যবর চেয়ারম্যান মহোদয়, মুহতারামুল মাকাম, ওয়াজিবুল এহতেরাম, ফখরুল উলামা, সিরাজুল উলামা, সুন্নিয়তের এই ময়দানে অতন্দ্র প্রহরী, নিজের জীবনের একটি অংশ পার্ট যিনি সুন্নিয়তের জন্য কোরবান করেছেন, এখনো খেদমতরত আছেন, মুহতারামুল মাকাম, ওয়াজিবুল এহতেরাম, আমাদের মাথার তাজ আল্লামা নুরি সাহেব হুজুর কিবলা মুদ্দাজিল্লুহুল আলী, নাম ধরার দরকার নাই, নুরি সাহেব হুজুর বললে সবাই চিনি। মুদ্দাজিল্লুহুল আলী, আল্লাহ হুজুর হায়াতের মধ্যে বরকত দান করুক, আমিন। এরপরে ওনার আগে যিনি তকরির পেশ করে শোনালেন, আমজুরহাট ফটিয়া বায়তুন নূর জামে মসজিদের খতিবে মুকাররম, আমার ভাই মনে হয়, এ এলাকার কৃতি সন্তান, উনি চলে যেতে পারতেন, কিন্তু মনে করেছেন হুকুকুল জিরান, প্রতিবেশীর একটা হক আছে, আছে না নাই? এরা আবদার করলে এটা রক্ষা করা, এটাও প্রতিবেশীর হক। আমার ভাই, এ এলাকার কৃতি সন্তান, মুজাহিদে মিল্লত, ফাজেলে নওজোয়ান, ওয়ায়েজে শিরে বয়ান, যিনি নির্ধারিত বিষয়ের উপর আলোচনা করেছেন, আমার ভাই মুজাহিদে মিল্লত জনাব মাওলানা মোহাম্মদ জয়নুল আবেদিন কাদেরী মুদ্দাজিল্লুহুল আলী, জিদা মাজদুহু ওয়া ইলমুহু ওয়া শারাফুহু ওয়া উমরুহু। বিশেষ করে এখানে তো অনেকের নাম বলতে পারি না, আমার ভাই এখানে মুজাহিদে মিল্লত জনাব মাওলানা, এমন কোনো আলেম নাই যাদের সাথে পরিচয় নেই। আমার ভাই মাওলানা হাফেজ মুখতার আহমদ কাদেরী সহ আমার বামে কি নাম যে ভাই? আহমদুল হক ভাই আছেন এখানে অতিথি হিসেবে, আমার ভাই জনাব মোহাম্মদ সাইফুল আলম সাহেব, তারপরে মুজাফর আহমদ সাহেব আমার মুরব্বী, হ্যাঁ, মাহবুবুল আলম সাহেব সহ, আমার ভাই মাওলানা হুমায়ুন কবির সাহেব সহ, আমি দেখতে পাচ্ছি নাম দেখে, কেন অনেকে কিন্তু নাম আছে, অপরাপর আমন্ত্রিত মেহমানবৃন্দ, যাদের অতিথিদের নাম নিতে পারছি না বলে আমি দুঃখিত। অত্র এলাকার মুরব্বী সমাজ, যুব সমাজ, নওজোয়ান ভাই বন্ধুগণ, কচি কচি ভাইয়েরা, মাদ্রাসা কলেজ ইউনিভার্সিটির ছাত্র ভাইয়েরা, মাইকের আওয়াজ যতদূর শোনা যাচ্ছে, পর্দানশীন আবেদা সালেহা মস্তুরা মা ও বোনেরা, রাহিমানি ওয়া রাহিমাকুমুল্লাহু তাআলা আজ্জা ওয়া জাল। রব্বুল আলামিনের দরবারে লাখো কোটি শুকরিয়া আদায় করছি যে আল্লাহ রব্বুল আলামিন আমাদেরকে, আপনাদেরকে আজকের এই নুরানি ইমানি মাহফিলে যোগদান করে হযরত উলামায়ে আহলে সুন্নতের জবান থেকে বিভিন্ন বিষয়, বিভিন্ন সাবজেক্টের আলোকে আলোচনা শুনে আমাদের রুহানি খোরাক নেওয়ার জন্য, আমাদের ঈমান আকিদাকে মজবুত করার জন্য, আমলে জিন্দেগিকে দুরুস্ত করার জন্য যে আল্লাহ তৌফিক দান করেছেন, উচ্চস্বরে বলি আলহামদুলিল্লাহ। একটু জোরে স্বরে বলি আলহামদুলিল্লাহ। আমার আলোচনার প্রারম্ভে আমি মাইকের আওয়াজ যতদূর শোনা যাচ্ছে, সাতগাঁইয়া ভাষাত হইর, আঁরার মুরব্বি অলরে হইদ্দি, নওজোয়ান ভাই অলরে হইর, এক্কা মেহেরবানি গরিয়েনে, কারণ বাদে এশা তুলে বাদে মাগরিব তুলে দীর্ঘক্ষণ বইস্যো তো। তান নুরি সাহেব তো শেষ গরনর ফরে হুদুর নেলি গিয়ে গই, বাইরে গিয়ে গই, কিয়াত্তুন বিহেভিয়ারটা করতে। এন্ডিক্কা হুদুর নাই নে, ঠান্ডার মাঝে বিড়ি মজা লাগে। এন্ডিক্কা হুদুর বাইরে গিয়ে আর হুদুর বাতে সিসি, আর হুদুর এক্কা ঘুরি আই, কিয়াত্তু হাজত অইয়ে ঘুরি গারি এনে। আস্তে আস্তে আইবো, গেলেও আবার আইবো তো। আজিয়ার মাহফিলর হকদার তো অনরা না, ইয়নর দাবি রাখন। ঠিক কি না মাতো না? এডে কি সিলেটত্তু আইবো না বাজি? এডে কুমিল্লাত্তু আইবো না? ফেনীত্তু আইবো না? অনরার মাহফিল, অনরার এলাকাত আনতে যার রসুলর মিলাদ মুস্তাফা চলের। অনরা ইয়ানরে কি গরিবেন? সাফল্যমণ্ডিত গরিবেন। আঁর নবী সোনার মদিনাত্তু নবুয়তর রাডার রাগা রাইক্যে দেবা। কক্সবাজারর রাডারত্তু যে নিম্নচাপ হশ কিলোমিটার আইস্যি, হাঁসা আইয়ের নাকি বাংলাদেশর ইক্কা মুরফিডের, না ইক্কা উড়িষ্যার উজু যারগই, ভারতর উজু না অন্য জাগাত যারগই, ইন বেইন চাই চাই ইন হ নম্বর সিঙ্গেল কক্সবাজার বন্দররে, চিটাং বন্দররে হদ্দুর, মংলা বন্দররে হদ্দুর, দেন্নে নদের মাতো নবা। ইন্দি চাইয়েনে হদ্দুর গতিবিধি, ইয়ে উম্মতর গতিবিধি চাইবেল্লাই আঁর নবীর নবুয়তর গ্লাস ফিট গরি দিয়ে আল্লাহ। ডঁর গরি ফরন, সুবহানাল্লাহ। হার অন্তরত হদিন প্রেম আছে, হনে ঘুম যার, হনে আইয়ের, উম্মতর নকল হরকত, চলাফেরা, উঠা বসা, বেইন আঁর নবীর নবুয়তর আঁধারর মাঝে সোনার মদিনাত দেখের নে ন দেখের? একিন ইয়ান, বিশ্বাস ইয়ান আছে না অনরাত্তু? সাহাত্তু আছে দেখা চাই? আল্লাহ কবুল গরক, আমিন কঅ না। ইয়ার বদ্দাজি, ওই, ইয়া রাসূলুল্লাহ। অদ্ভুত কি বেডে নব, প্যান্ডেল নব, এডে বইস্যে দে নারা দিবেল্লাই। ইবা আশেক মানুষ। ইবা হদ্দে আঁই এডে বলি যেন্ডিক্যা, এডে বলি এন্ডিক্যা। আল্লাহ হায়াত দারাজ গরক, আমিন কঅ না। বড় মহব্বত লই আইজো নারার ওয়াজ গরি ন ফারি ভাই। আরো হতন গরিয়ে ন তো দিত ফারিবার নারা। আল্লাহ বিয়াগ্গুনরে কবুল গরক, আমিন কঅ না। ও ভাইয়ল, ইয়ান মাহফিল তো আঁর নবীর বলি হদ্দে, ইয়ান তো হনো এমপি সাবর কি ন, জনসভা ন। ইয়ান তো অমুকর জনসভা ন, ইয়ান অমুকর বৈঠক ন, ইয়ান অইলদে কি আঁর পিয়ারা নবীর লই সম্পর্ক যে মাহফিল লই। আঁই হুজুর মেরে অইলে আঁর ডানে বামে বউত, ইয়ামিনান ওয়া শেমালান, মেরে দাঁই তরফ বাঁই তরফ, মুক্তাদর মুশতাহার, মুতামাদ মুস্তানাদ, উলামায়ে আহলে সুন্নাত তশরিফ ফরমা আছে। ঠিক কিনা মাতো না? আঁই মুলই ডঁর ন অইলে আঁই কিন্তু ভালা আলেমরে মহব্বত গরি, ইয়া মনত রাইবেন। আঁত্তু এলম নাই, কিন্তু আঁই ভালা আলেম যিবা ইবারে দেইত ফারি, অন্তর দি দেইত ফারি। তই হুজুর তারা তশরিফ ফরমা আছন। কনজুল উম্মালর ভিতর যিবা প্রায় 50-60 ভলিউমর হাদিসর কিতাব, বিশাল কিতাব। যেডে 46,000-অত্তু বড় আঁর নবীর হাদিস শরীফ জমা আছে। এডে দেইলাম দে, ক্বালা রাসূলুল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মান ইস্তাকবালাল উলামা ফাকাদ ইস্তাকবালানি। আঁর নবীর নবুয়তর জুবানে হদ্দে, যারা আলেম অলর ইজ্জত গইর্গি, ইস্তেকবাল ইয়া জানাই, আঁই ইয়ানে মানা গরি দে, মান আজ্জামাল উলামা। ইস্তাকবালাল উলামা মানি আজ্জামাল, তাজিম মসদরত্তুন, যে মাইনষে হক্কানি আলেম অলর ইজ্জত গইর্গি, আলেম অল যিয়ান দি বইস্যে ইয়ান দি দুঁরি আইস্যে, তা আলেম অল কি ভালা আলেম যেডে এডে যাইবো না, নবীর মাহফিল দি আইস্যে দে। ঠিক কিনা মাতো না বা? আচ্ছা, ইয়ানে যদি বস্তা বস্তা টিঁয়া দের হইলে গানর আসর অইলে আইতাম না? নবীর মাহফিল দি আগিয়ে দে। আঁর নবী হদ্দে ভালা আলেম অলরে যে ইজ্জত গইর্গি, 10 টিঁয়া দিলে রুই দে, 20 টিঁয়া দিলে আরি দে, মুলই উন ন আবার। যে আলেমর দ্বারা দ্বীন ধর্ম টিকিত আইবো, মিল্লত মজহাবর খেদমত অইবো, যে আলেম অলর তকরির দ্বারা তাসির পয়দা অইবো, সমাজত পরিবর্তন আইবো, পরিবারত পরিবর্তন আইবো, মানুষর খারাপ আদর্শ চেঞ্জ গরি আখলাকে হাসানারে এখতিয়ার গরিবো, এন্ডিক্যা আলেম অলর লই মুলাকাত গরন, ইতারারে সম্মান গরন মানি আঁই নবীর ইজ্জত গরি দিতা। ইন আঁই হইদ্দে ন, আঁর নবী হদ্দে বা। ওয়া মান জারাল উলামা ফাকাদ জারানি। উম্মত, আঁই তো সোনার মদিনা শুরু অইয়ি। তো তোরা বউত জনে এ ফটিয়া কান্দিবি দে মাহফিলে মা রসুলরে কেনে ন দেইলাম। আঁর নবী হদ্দে ওয়া মান জারাল উলামা, যে হক্কানি রব্বানি আলেম অলর লই মুলাকাত গইর্গি, জিয়ারত গইর্গি, দেহা গইর্গি, ইবা আঁই নবীর লই দেহা গইর্গি দে। শুধু ইয়ান নয়, ওয়া মান জালাসাল উলামা, যে মানুষ হক্কানি আলেম অলর বৈঠকত বইস্যে, কোরআন হাদিসর বয়ান উনিবেল্লাই, কোরআন আর হাদিস কি রোশনি মে, কোরআন হাদিসর আলোক আলোচনা শুনিবেল্লাই, যারা ভালা আলেমর বৈঠকত বইস্যে, ফাকাদ জালাসানি, আঁর উম্মত ইবা আঁই মুস্তাফার বৈঠকত বইস্যে দে। ওয়া মান জালাসানি ফাকাদ জালাসা রাব্বি। আঁর নবী হদ্দে যিবা আঁই নবীর বৈঠকত বইস্যে, ইবা আঁর খুদার বৈঠকত বইস্যে দে। ডঁর গরি ফরন সুবহানাল্লাহ। যিবা আঁই নবীর বৈঠকত বইস্যে, ইবা হার বৈঠকত বইস্যে দে? তাইলে মাজালিসাতুন নবী ফিল হাকিকাত হিয়া মাজালিসাতুল্লাহ। রসুলর বৈঠকত বইয়ন মানে আঁর খুদার বৈঠকত বইয়ন। অসুবিধা অন্য হনো যে? অনরা আস্তে আস্তে আইজন সবাই। তবরক আঁর ভাই অলে হুঁতাই এনে গরম তরম গরি রাইক্যে তো আল্লাহ দিলি। ফেট ভরি ন হাবাইয়ুন বিয়াগ্গুনরে। এক্কা তাড়াতাড়ি আই বইয়ো না ভাই, ফিছদি হাইল্লা জাগা, বাঁশ দের বাঁশ। ইয়া কোনা নিচ্চে গিয়ে গিয়ে, ত্রিভুজ নানি। কি হন দা? ত্রিভুজ না, ইক্কে ইক্কে যে ত্রিভুজ নানি গিয়ে, কোনা ইয়ান ভাঙি গিয়ে, ইয়ান এক্কা ফিল আপ গরন আঁর ভাইয়ল। আজিয়া মা বইনল্লা ডবল সওয়াব। ফর্দা ভিতর বই বই দিয়ানল্লা এক সওয়াব। আর আঁর নবীর মাহফিলর ইক্কিয়া নিজর উপযুক্ত ফোয়ারে নিজর স্বামীরে ফাটাই দিয়ে দে আঁর নবীর মাহফিলত। দুইয়ান এক্কা মসলা উনিবেল্লাই, বিভিন্ন বিষয়র উনিবেল্লাই। ইয়ানল্লা ডবল সওয়াব। ডঁর গরি ফরন, সুবহানাল্লাহ। ফাটাই দিয়ানল্লা এক সওয়াব, উনি দিয়ানল্লা। আজিয়া মা বইনল্লা ডবল সওয়াব, আঁই হই দির। আঁই মুসাফির মানুষ, কসর ফরগি দাঁই এসা। এক্কা গরি আঁর ভাই অলরে, মুরব্বি অলরে ফাটাই দন। আজিয়া মহব্বত লই এক্কা গরি দুরূদ শরীফ ফরন, কি হইতে চার এক্কা মন দিয়েনে হুনন। আঁই আসলে আঁর বদ্দা একবারে বয়সে আঁর ডঁর, ইবারে ফরদ্দি দিলেও সারিত তো। তারা সেটিং ন জানে, আঁই দিয়েনে যাইতে কোয়াইশ হইতো। আঁই তারারে হই দি, ইবারে রাখি ন দন। ইবা আজিয়ার মাহফিলর সভাপতি মহোদয়। ইবা লাস্ট দি আঁই গরনর ফরে একবারে মিলাদ কিয়াম গরি মনে আত্মা আঁর বদ্দারে দি আঁই মুখতসর গরি গইল্লেও মুসাফির হিসাবে আর কি না আঁর ভাইয়ে গইত্তো। তইলে আর এক্কা অনরাল্লা সুবিধা অইতো, আঁর এক্কা কোয়াইশ অইতো, আঁই উড়িবেল্লা টাইম লেখি রাখি দে, যেহেতু 3-4 মাস আগদি। হঁত্তে, 5 মাসর ফল্লা দঅত দিয়ে দে, আরো বেশর, 6 মাসর ফল্লার। কারণ খাতার মাঝে লেহা লেখি দিয়ে, কি অই গিয়ে? লাল অই গিয়ে দেহা গরি। লেহা আইনলে তো কি যার গই দে? সরি যার গই। এন হইদ্দে না তো সন না। আরে যে লেহা লেখি, হ্যাঁ গরি মিলাই যার গই, সরি যার গই তুই। ডায়েরি মেজি। তে আঁই লেখি দে সাইড নাই। আল ওয়াক্ত, সময় লেখি দে 10টায়। বা মারফত মৌলানা মুখতার আহমদ সাব, রকমুল জাওয়াল এত বেন ঠিকঠাক গরি রাখি তুই। তে আঁর জাস্ট টাইম আঁই উঠতুম। কিন্তু আঁই দেখির দি, এর জাস্ট টাইম আর উড়িবার সুযোগ ন অয়, আঁই দেখির দি আঁর বদ্দা আছে। তে ইবারে আঁই হয়তো ফরদ্দি দিতাম, আর নুরি সাব হুজুর লামর ওয়ার ওয়ার উড়ি দিতাম গই। আর কা সুন্দর অইতো। কারণ ইবা হাছা আছে যেহেতু সমস্যা নাই, আর তো বাজি দূরর বাইছে। দেশর পরিস্থিতিও ভালা ন তো, গুলাটো গিয়ে গই বেগ্গুয়া। ওই সাম্পানত যেন সোয়ান ধরইন্যা ন তালি, সোয়ান ধরইন্যা যেতে না, সোয়ান যেতে এদি ফেলাই নৌকা কি গরে? এ বাংলাদেশি অবস্থা শুধু গুরুত্বে সোয়ান ছাড়া, ব্রেক ছাড়া। ইন দেশর মাইনষে দেখের তো ইন আ হইদ্দে ন, মানুষ বউত আতঙ্কত, দেশ ইয়ান এন কই যার গই দিন দিন, টলমল গরের। ইয়া মাঝে মাঝে বাংলাদেশর বিভিন্ন জাগার মাঝে আবার কি চলের, ভূমিকম্প চলের বুলি হর। যে ভূমিকম্প দেখি না আঁরা মিডিয়ার পর্দা জাপানত চলের, চীনত চলের, আল্লাহ আঁরা বাংলাদেশর নদী নদী দেখে দিন এড়েও দিয়ে আরম্ভ গরি দি। তইলে বুঝা যার দে মানুষর পাপ কর্মর সীমা ছাড়ি গিয়ে গই। ঠিক কিনা বলো না? সূরা জালজালা অথবা সূরাতুজ জিলজাল অথবা সূরা জালজালা ইবারে হঅ দে। ইজা জুলজিলাত আর এদিন না হই দিয়ে। এ সূরা জালজালার আঁই হতুক্কুন তফসিরর কিতাব গাড়ি চাইলাম দে, তফসির সূরাতি জিলজাল চাইলাম দে, মুতামাদ মুস্তানাদ হগো তফসির কিতাব চাইলাম দে, এডে হাদিস আনে দে কিতাবর আবার তার দে মুফাসসির অলে, হয়তো ভূমিকম্প ওই দেশত অয়, যে দেশর মানুষ আঁর নবীর শরীয়তরে কি গরের, অ্যাভয়েড গরি চলের, আঁর নবীর আদর্শরে যারা বৃদ্ধাঙ্গুল গরের, বৃদ্ধাঙ্গুল প্রদর্শন গরের, ঠিক কিনা মাতো না? মানুষরে মারি ফেলন, হারি ফেলন, পাপ গরন, জেনা গরন, ব্যভিচার গরন, সুদর ভিতর, ঘুষর ভিতর ডুবি থন। এই অপকর্ম যেতে মুসলমানর ফল, রসুলর উম্মত লাগি গিয়ে গই, এ দেশর মাঝে আল্লাহ নারাজ অই গেলে আর ভূমিকম্প তসবিহ ছাড়া ফরর ফান গরি চলাত তাই। ঠিক কিনা মাতো না বা? ইয়া বাংলাদেশত চলের না চলের? সুতরাং আল্লাহর কাছে তওবা গরন, ইন এক্কান বড় গজব। ভূমিকম্প অন, তারপরে কি অন? আগে কি অইতো, বেশিরভাগ তুয়ানা মাইত্তো বাংলাদেশত 97 ধরে 91 ঘূর্ণিঝড়র মাঝে দলা দলা মানুষ মহেশখালী আঁরার এলাকাত, তারপরে কক্সবাজার জাগাত, তারপরে ইন্দি বিশেষ গরি কুতুবদিয়া, তারপর আর কি হদর সন্দ্বীপ তন্দ্বীপ, জালাহাড়ি, দলা দলা আঁরা চোগে দেইক্যি দে মাইয়াফুয়া চারগো এক্কেবারে তিন্নু এনগরি সারি হর রাসুল্লো বাঁধি রাইক্যে দে। মা হঅ দে আঁই তো মরি যাইয়ুম দে কনফার্ম। তার ফুয়া তো গুরা গুরা ন বাঁচিব না আসিব নিয়ারে। আঁরা চোগে ফজর দেখিলাম না এনে, আঁরা আছিলাম দেখান ঘরর চালর উঅরে। ইয়া বিল্ডিং হম আছিল এলাকাত। আশ্রয় কেন্দ্র ন আছিল। লামি ফজরত আরো বিডার তলাত গিয়ে দেখিদ্দি, মার আঁচল লই বেড়াইয়া ফোয়া গিরিয়া মারা ফরি রইয়ে। মা, যিয়েন দি মউত, ইয়েন দি ফোয়া। আইজো ফইজ্জন্ত দৃশ্য যারাত্তু মনত আছে, মহেশখালী কক্সবাজার জেলাত ওয়াজ গরিন্নে হাঁদে দে মানুষ অল বা। আঁর গুষ্টি টিয়া গিয়ে, আঁর বাফও গিয়ে, আঁর মাও গিয়ে, আঁর ছোড ভাইও গিয়ে। শুধু আঁই একজন আছি দে, আঁর ঘরর ভিতরে বউ মরি গিয়ে। ইন 1991-র 29 এপ্রিলর ঘূর্ণিঝড়র হতা হইলে মানুষ, দইন অঞ্চলর মানুষ বেশি হাঁদে। তুই দোয়া গরিবেন, আল্লাহ যারা খাল্লা সরে গিয়ে হইন্নেরি, আল্লাহ তুই তারারে তুই শহীদর মর্যাদা দান গরো। শহীদে হাকিকির খাতার মাঝে তারার নাম্মান লিপিবদ্ধ গরি দিও আল্লাহ। তো দেইলাম দে, এনে মা সামত দি ফোয়া, মা অদ্দ ফোয়া অদ্দ সহ দাফন গরা দিয়ে এক কবরত। তে কি বুঝাইতে চাইলাম? এত্তে মারগিল দে তুয়ান, ইয়ার ফরে মারগিল দে 1997 মাঝে বাতাসর গো ভাঙি, অনরা তো তুয়ান ন চিনিবেন দে কিয়া? অনরা বাজে সাগর না, আল্লাহর রহমত। এনে গাছপালা ফরি গিয়ে গই দেরি। কিন্তু সাগর তীরবর্তী এলাকা, ইন খুব মারাত্মক ঝুঁকিপূর্ণ। এ অইতে এ ফইজ্জন্ত ফানি উডে দে তুয়ান ইবা বাংলাদেশর মাঝে কি? আর ন অয় 97 দে 91-র ফরে তার ফানি হনিক্কা ন উডে। অইয়ে না? ন অয়, এনে সিঙ্গেল দে, টাটকা টাটকা মারি, এনে উড়িষ্যা টুড়িষ্যা ভারতর বিভিন্ন জাগাত মারি দে, কিন্তু বাংলাদেশত ন অয়। এহন তুয়ানর ফরিবর্তে দে আবার কি আরম্ভ গরি দিয়ে? ভূমিকম্প শুরু অই দিয়ে, কুনর মাঝে ভূমিকম্প আরম্ভ গরি দিয়ে। জবিন ফাড়ি যারগই, বিল্ডিং ফরি যারগই। ইয়াত্তু গজব আর আছে না? এতল্লাই মেশকাতর ভিতরে বাবু আশরাতিস সাআ, কিয়ামতর আলামতর ভিতরে উগ্গা হাদিস আইন্যে যে ইজা ফাআলাত। আঁর নবী হদ্দে আঁর উম্মতে যেত্তে 15 হাম গরিবো, হাল্লা বিহাল বালা। ইতারাল্লা বালা হালাল অই যাইবো, তার মানে 24 ঘন্টা তসবিহ ছাড়া ফরে ফান, ইতারার উঅর কি আইবো? গজব আইবো। হউয়ান হাম গইল্লে আঁর উম্মতে? 15 হাম। ইনর ওয়াজ বউত গরি গিয়ে। 15 হাম ইন কি কি হইলে অনরার হইলজা উদ্দু ছিঁড়ি যাইবো ডরে। আঁই আজিয়া ন হইর, আঁর বিষয় ইয়ান ন দে এতল্লাই। আল্লাহ বিয়াগ্গুনরে কবুল গরক। আমিন হঅ না। বাস, আঁই কি ন চাই, অনরা আই এক্কা বইয়ন বিয়াগ্গুনে। আঁই কি হইতে চাইলাম, আঁর উগ্গা নির্ধারিত বিষয় দিয়ে আঁর ভাই অলে। দেখিলেন দে এতন রাতিয়া কবরর হতা হইলে ডরাইবো নি হনো বিয়াগ্গুনে। এ কি মাতো না? আঁর বিষয় দিয়ে দেখি। কবর ও হাশর, ইন তো শহরে যিবা ওয়াজ গরিবার তন আছে। যাবে সৎ হনো ডরাইবো নি? কবর কত বহুত ডেঞ্জারাস জিনিস। আমাকে বিষয় দিয়েছেন কমিটির পক্ষ থেকে কবর ও হাশর, আর কিছু নাই এডে। কবর ও হাশর। তার মানে কি হদ্দে বা? বাইয়িন, নাউজুবিল্লাহ, আহওয়ালাল কবর ওয়া আহওয়ালাল হাশর। কবরর অবস্থা দি এবং হাশর কি জিনিস, অথবা মা মানাল কবর ওয়া মা মানাল হাশর। হাশর হারে হঅ, কবর হারে হঅ। কোরআন আর হাদিস কি রোশনি মে, বিজুইল কোরআন ওয়াল হাদিস, কোরআন হাদিসর আলোকে বয়ান গইত্তে অইয়ে। হউয়ান জিনিস কবর, আর কা ডঁর গরি হঅ না কবর, হাশর। দুয়া শব্দ। আঁই যদি শাব্দিক মুখতসর ভাবে যদি এক্কা যদি অনরারে বয়ান দি, তবে অনরা মনত রাইবান, কবর ইয়ান হনো সময়র নাম ন, এক্কা মাতো না। সময়র, কবর ইয়ান অইলদে এক্কান প্লেসর নাম। কিয়র নাম? প্লেস বুইজ্জন না? জাগা, জাগা বাজি। কিয়র নাম? এক্কান স্থানর নাম। মনত রাইবান দে হদিন সময়র নাম ধইল্লেও ডর লা, মনর মাঝে ডরাইয়ে ভয় লাগে। আর হদিন জাগার নাম ধইল্লেও কি লাগে? ডর লাগে। হনো মাঝে কি মাতো না, কি লাগে দে? আর হদিন ব্যক্তির নাম ধইল্লেও মাইনষে ডরা। মনত রাইবান। জাগার হতা হইলেও ডরা, হনো জাতর নাম ধইল্লেও কি ডরা, আর হদিন সময়র নাম ধইল্লেও কি। এবং শব্দ ব্যবহার গইল্লে জাগা ইনর মাইনষর তনগনে কি কি লাগে? ডর লাগে। যেন নাকি আজরাইল। এদুগ্গো ফেরেস্তার নাম ধরদ্দে কিয়াত্তু ডর ন লার, আজরাইল হইয়্যে মাত্র কি লাইগ্যে? মালাকুল মউত হইলে মাত্র মানুষ হাঁফি উডে। শব্দ ইবা যে ভয়ঙ্কর। এই মালাকুল মউত যিবা রুহ কবজা গরে ইবার নাম ধইল্লেও ভয়ঙ্কর। আজরাইল হইলে ডর লাগে না? জিবরিল হর, মিকাইল হর, এনগরি ডর ন লাগে, কিন্তু আজরাইলর নাম ধইল্লে ইবারে আল্লাহ ডিউটি দিয়ে দে বনি আদমর কি গরিবাল্লাই? রুহ কবজা গরিবাল্লাই। হদিন জাগা আছে, সময় আছে, দিন আছে, দিনর নাম ধইল্লে ডর লাগে। এত্তু এক্কান দিন অইলদে কি ইয়াউমুল মাহশর, ইয়াউমুল হাশর। হাশরর দিনর নাম ধইল্লে মাইনষত্তু ডর লাগে। এতল্লা আল্লাহ কুরআন পাকত হইয়ে দে, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। আল্লাহ হদ্দে, যে বন্দা আঁই খোদার হাছে হাজির অওয়া ফরিবো দে, আঁই আল্লাহর সামনেদি মরণর ফরে, বেসতর ফরে, আঁই আল্লাহর সামনেদি থিয়াই হাজিরা দিয়া ফরিবো দে, ইয়াউমুল হিসাবরে, আঁই আল্লাহর সামনেদি প্রেজেন্ট অওয়া ফরিবো দে, ইয়ান যে ডরাইয়ে ইয়ানরে, ونهى النفس عن الهوى। খাহেশাতে নফসানিত্তুন নফসরে কি গইর্গি? বাঁচাইয়ে হন না, নফসরে কি গইর্গি দে? দমন গইর্গি। নফস তিন কিসিম, নফসে আম্মারা, নফসে লাওয়ামা, নফসে মুতমাইন্না। ইন এক মুফাসসিরে ভাগ গইর্গে দে নফস তিন কিসিম, النفس على ثلاثة أقسام। নফস তিন কিসিম। তো নফসর হয়েক্কান মানি আছে, নফসর এক মানি রুহ, ঠিক কিনা মাতো না? নফসর এক মানি الشخص المعين, নির্দিষ্ট ব্যক্তি অথবা জাত, গুরা বডির নামও নফস, আবার বেগাইরে বডি, জিসিম, শরীর বাদ দিয়েনে রুহরও কি হয়? নফস হয়। নফসর এক মানি বডি, দুই নম্বর রুহ আর রুহু, আর এক্কান কলব, তিন নম্বর হদ্দে নয়, নফস হদ্দে আল হাওয়া। এক্কা মাতো না, কি হদ্দে বা? আল হাওয়া। হাওয়া মানে মানুষর মনর চাহিদা, কামনা, বাসনা। ঠিক কিনা মাতো না? আঁরার দেশত হবা যে এক্কা কচু শাক ফরানে খুঁজের দে। মাকি ন মাতো কা, কি খুঁজের দে? এ ফরানে খুঁজে হদ্দে, আর دل کی چاہت۔ দিল কি? মনে চাআ দে ইয়ানরে إذا أراد, যেত্তে ইচ্ছে অয়, এ দিলর চাহিদারে হদ্দে কি? নফস। কিন্তু আঁই ইয়ান দি যিবা নফস হইর, ইয়ান দি নফস মানি রুহ ন, নফস মানি বডি ন। কে কে আর নফসুনর কুরআনর আয়াতর হয়দিকে তর্জমা গরা যায়, وأما من خاف مقام ونهى النفس عن الهوى। প্রায় মুফাসসিরে হদ্দে ইন্দি ونهى النفس মানি ইয়ান দি দিলর চাহিদা, মনে চাআ দে ইয়ান। সুবহানাল্লাহ। খাহেশাতে নফসানি। যে নফসত্তু যিয়ান মনে হয় ইয়ান মজা লাগে, সুদ হইলেও মজা লাগে, ঘুষ হইলেও হাইতে মনে হয়, ন মাতো কা বা। এতিমর হক হইলেও হাইতে মনে হয়, মসজিদর হক হইলেও হাইতে মনে হয়, সীমা ঠেলিলেও হাইতে গম লার, মাইনষর জাগা জবর দহল গরি হাই ফেলাইলেও গম লার, ঠিক কিনা মাতো না? রাস্তার হক হাইলেও মজা লাগে, এন্ডিকে হদুন মানুষ আছে না নাই? ভ্যারাইটিস। এ ونهى النفس, যে নফসে বেইন হাইতো চার। এতে ভেড়া চলন না নি, কি ন মাতো কা, কি চলন না নি? তারা ভেড়া চল ন চিনো ফাল্লার। আঁরা এডে ভেড়া হই, অনরা এডে কি হঅ দে? ভেড়া চল হন, ফেটি চল ন তো, গুরা গা গুরা কি? কেশলা হদুন নাই, দুম্বার নাই? আছে না? ইন্দি গুনা তুনার মাঝে বিশেষ গরি ফসলর এডে ফালে মাইনষে। কমল মুন্সিরা দুয়া তিন্না লাইম্মি ভেড়া। ইতত ফালে দুন হনো বাঁধি ন রাকে, এনে ইতে বাজারত। ইতে কেন গরে আলুগুলা হইলেও হাই ফেলার, অইছে কিনা মাতো কা। হাহারলা যুন বাস দিয়ে, উগ্গুয়া টান মারি বোম ফেলে দিয়ে। বাইয়ুন বোম বাস গরে দিয়ে দে, এত্তুন উগ্গুয়া টাইন্নার বোম গিয়ে ফরি রুডে রুডে গিয়ে। তরকারি বিয়ারি বোম কিয়ে গিয়ে, তিতো গিয়ে, হদি ইতা সলিবে, ইতা নলাবে, এদিক্কিন এক্কান মুখ দে। হনক্কান দি হাই যাইতো ইয়ে নাক্কান। অইলে বাঁধাকপি টাঁধাকপি হোঁতা হাই যাইতো গই দুয়া তিন্না, এহন তো চারিমিক্কা মুখ দে দেহা যার। এ ভেড়া চলর নানি চারিমিক্কা মুখ দে হদুন মানুষ আছে না নাই? না হক বেইন মুখ লাগা দে। এন্ডিক্কা মানুষ উনরে হদে, ইবারে হদে নফসে আম্মারা। ইবা কি হদে বা? নফসে আম্মারা অইলে ডেঞ্জারাস। ইবার খাতেমা বিল খাইর অইতো ন, ইতে ধ্বংস অই যাইবো গই। যিবা শরারত ফাফর ভিতর ডুবি যায়, জিন্দেগিল্লা মনে পরীক্ষা সইজদা ন গরে জিন্দেগিত। ইবা নফসে আম্মারা আছে দে। ঠিক কিনা মাতো না? নফসুন আম্মারাতুন মানি, ইবা আমরত্তুন আম্মারা। একদিকে আম্মারুন, সিগে মুবালাগা, আবার তা লাগাই দে, তাই আরেক মুবালাগা। বেশি বেশি যে নফসে তারে খারাপ হামত লাকি দে, অর্ডার দে। কোরআন পাকত আছে, إن النفس لأمارة بالسوء। এন এক্কান নফস আছে মাইনষর ভিতরে, যে নফস সবসময় তারে খারাপ হামর কি গরে? ধাবিত গরে। আর জাগাত আছে দে, অনরা বিরক্ত ন হনো? ওয়াজর মুদা কিন্তু জুড়ি ফেলাইয়্যি আঁই, ন লড়ি গেনার এখন। 2 ঘন্টা গেলে অদত আই শেষ গরি কিন্তু ইনশাআল্লাহ। আল্লাহ কবুল গরক, আমিন হঅ না। 2 নম্বর অইলদে আন-নাফসুল লাওয়ামা। 2 নম্বর অইলদে নফসে লাওয়ামা। হুজুর, নফসে লাওয়ামা হত্তু বাইর গরিয়ন? বিসমিল্লাহির রাহমানির রাহিম। লা উকসিমু বিন-নাফসিল লাওয়ামা। কোরআন শরীফত আছে। আল্লাহ হদ্দে, আঁই খুদা নফস লাওয়ামার শপথ গইল্লাম। সুবহানাল্লাহ হঅ না। উইবা অইলদে নফসে আম্মারা, লা আম্মারাতুনত্তু। ইবাত্তু মানুষ কি গরি নঅ উদ্ধার অই, এক্কেবারে দুজখত যাইবো দে, ইবা বড় ডেঞ্জারাস নফস। আল্লাহ হদ্দে, আঁই নফসে আম্মারার শপথ নঅ গরিগিয়ুম, কিন্তু নফসে লাওয়ামার শপথ গরিগিয়ুম। আল্লাহ যিয়ান ইয়ানর লই কসম নঅ গরে খোদা, আঁর আল্লাহর নাম ধরি শপথ গরি, ওয়াল্লাহ বিল্লাহ তাল্লাহ। আল্লাহ হদিন জিনিসর শপথ গরে, ওয়াত্তিন ওয়াজ্জাইতুন, তিন গুলার শপথ হাইয়ে, জাইতুনর শপথ হাইয়ে। کیا شان احمدی کا چمن میں ظہور ہے، ہر گل میں ہر شجر میں محمد کا نام ہے۔ کیا شان احمدی کا چمن میں ظہور ہے، ہر گل میں ہر شجر میں محمد کا نام ہے، کیا شان احمدی کا چمن میں ظہور ہے۔ صلاۃ یا۔ মুফাসসিরিনে কেরাম অলে হদ্দে নফস এক দলে হদ্দে হ কিসিম? তিন কিসিম মানে তিন ডইল্যা। চিটাঙ্গর গো হইলাম দে হ ডইল্যা। আরেক দলে হদ্দে وقال طائفة من العلماء। কেন? আল মুফাসসিরিন। আরেক দল মুফাসসিরে হদ্দে নফস ফাঁচ কিসিম, হ কিসিম? ইতারা তিন কিসিম হইয়ে দুন কি কি হর? 1 নম্বরে নফসে আম্মারা, যিয়ানর হতা ধইল্লে যে নফস মানুষ কি অই যাগই? জাহান্নামি দুজখি বনে, ঠিক কিনা মাতো না? আর উগ্গা কি হইলাম যে নফসে লাওয়ামা, লা উকসিমু বিন নাফসিল, আল্লাহ নফসে লাওয়ামার কসম হাইয়ে কিয়া? ও খুদা, তুই নফসে আম্মারার শপথ নঅ গরস, লাওয়ামার কি শপথ গইল্লি? এই আন-নাফসুর সিফত আইন্যে দে লাওয়ামাতু। লাওয়ামা মানে মলামত বয়ানকারী, মানে যিবায় অনরে অস্থির গরি ফেলাইবো, আমাকে না মাথা খারাপ, কি গরি ফেলাইবো দে? আঘাত গরিবো, অশান্তি সৃষ্টি গরিবো অনর ভিতরে। ইয়ানরে হয় দে কি? নফসে লাওয়ামা। আইজো বুঝাই নঅ ফারি। আঁই অনরে মনে গরি জানে দাম গরি জীবনর মাঝে ফুয়া উগ্গা মদ নঅ হা। কি নঅ হা? জীবনত। ইতারা বন্ধু উগ্গা, বন্ধুত্ব গরি, ইন্দি কর্মসূচিত আইতে মাত্র ইন্দি ঘর বাড়ি নাই দিয়ে। ইয়ান দিবে হদ্দে দোস্ত আতত ইবে কি হদ্দে উডা উগ্গা বোতলরে নঅ চিনন নাকি? ইবে কি টাইগার হদ্দে, স্পিড হদ্দে না হদ্দে নঅ, ইবে আর ইয়ে মাতাল গরে দুগ্গা। না মাতাকা, মদর বোতল হঅ না কিয়র বোতল? তো বন্ধু, নতুন বন্ধু বানাই দিতে তো নঅ হার, উইতে হাইতে তো অভ্যাস দেই তো, ঠকা গিয়ে গা, আর গইল্যা জাগাত আইস্যে। হদ্দে উডা বাজে হতা না, একটু হাই ফেলাইছে, তো ঠক উডি গিয়ে। আধা বোতল হাই ফেলাই। হাইয়েনে ঢুলের ইতারা হদ্দে তুই ক দবাই নঅ হাইয়ুম। তো একদিন, দুই দিন, তিন দিন, 15 গোডা 2 মাসর বন্ধুত্ব গরি দে। ইতা 2 মাস নঅ হা, আতিক্কে মিক্কে ইতার ফাঁদত ফরিয়েনে কি গরি ফেলাই? এড্ডুক হাই ফেলাই, হদ্দে এড্ডুক অইলে হাসান বন্ধু। আঁই গুডা গুডা বোতল হাইয়ি দে নঅ না? এই এক বোতলর এড্ডুক উইতে হাইয়ি হনে? নতুন বন্ধু। হাইয়েনে ইতো কি ঘুরিয়েনে যার জলর মাঝে গাছরে লাথি টাথি মারিয়েনে ঠেং ঠেং ফাড়ি ফেলাই। হদ্দে তুই দিনত অইলে রাস্তার হান্দাত থাকস, রাতি অইলে রাস্তার মাঝে কেশস। এন হইয়েনে নারকেল গাছ উগ্গারে মারি ঠেঙে দুনোজনে ঠেং দুনিয়া কি গরি ফেলাই? তখন নি কারণর হাম্বা উগ্গা বলে দিনত অইলে হডে থাকে? রাস্তার হান্দাত, রাতি অইলে বলে হডে আইয়ে দে। উডা মাঝর দিকে নঅ গেলে হই দুনোজনে ঠেং মারি। কারণর হাম্বা বেড়া ঠেং দুনান কি অই গিয়ে? নলা তলা ফাড়ে কিছু নাই, রক্তাক্ত অই গিয়ে। শেষ রাতি ফিরি দেশে হদ্দে উডা এজার গো এখানে গইল্লাম। তুই তো হদ্দে ইতার তো শরম টরম নঅ আইয়ের যে ফত্তিন হাইতে। ইতার তো শেষ ফিরি আইস্যে আর। অবুক, মদর কতরা কেনে মারাত্মক। মদ হাইয়েনে সামাইন্য শেষ লেস অইয়েনে আঁই আঁর শরীলর অঙ্গর উঅর জুলুম গইল্লাম। এতর হাম কেনে গইল্লাম? ইতার শেষ ফিরি আইস্যে, মত্তু হাঁদা আরম্ভ গরি দিয়ে। অ ভাই, তোর লয় কেনে বন্ধুত্ব গইল্লাম, তোর সোহবত কেনে, সঙ্গ কেনে এখতিয়ার গইল্লাম? আজিয়া তার মার ফেডত্তু এই ফইয্যন্ত জিন্দেগির মাঝে মুখর মাঝে মদর ফুড়া ন ঢালি। এ মুখ দিয়ে দে আল্লাহ কোরআন শরীফ ফড়িবার লাই, এ জুবান দিয়ে দে মদিনাওয়ালা নবীরে সালাতু সালাম দিবার লাই, এ জিব্বা দিয়ে দে খোদা জিকির গরিবার লাই। আজিয়া জিব্বাত উদ্দি কেনে এই হারাম জিনিস ঢালিলাম? ইতাত্তু এন এক্কান অশান্তি সৃষ্টি অইয়ে দে ইতারে ফেলাই মারে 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 হাম কেনে গইল্লাম? আল্লাহ রে, হাম কেনে গইল্লাম? ইতা মনরে বুঝ দি ন ফারির, ইতার মনে ইতারে আঘাত গরের। কি গরের দে? ও নফসে কি গরের দে? ও আম্মারা ন, আম্মারা হঅ দে হারাপ হাম গরাত তাইলে ইতাত্তু কি ন অনুভূতি? বালা, ইতা তো ডর ন আইয়ে খোদার। আর নফসে লাওয়ামা মানি, নফসে ইয়েন ইতারে ফল বানায়। কি মানি? মদ কিল্লা হালি, মদ কিল্লা হাইয়্যস, ফুরা হইলে, মদ কিল্লা হাইয়্যস, মুখ নাফাক কিল্লা গরিয়্যস, এগো সিয়ন হতা আইয়ে নে ন আইয়ের? ইতার চোগে ফন ন দেকি, ঘর দুয়ার বাদ দি, আমিরুল আউলিয়ার মাজারত যাই, ফটি আমির ভান্ডার যাই, উজু বানাই, তাড়াতাড়ি গোসল গরি ফেলাই। চাই আঁই মুসলমানর ফোয়া দে ইয়া। ইয়ান দি দুই রাকাত নামাজ ফড়ি তওবা গরি ফেলাই। আল্লাহ, গুনাগার অইলেও তোর ওলিরে, মকবুল ওলিরে সাক্ষী বানাই আঁই দুই রাকাত তওবা, সালাতুত তওবা ফড়িলাম। আর জিন্দেগিতে মদর ফুড়া আঁর মুখর মাঝে ঢাইতাম ন। যে নফসে অপরাধ গরনর ফরে তারে আঘাত গরে, তওবার ইক্কা ধাবিত গরে। যে হারাপ হাম গরনর ফরে মানে তওবার ইক্কা ঝুঁকি যাগই, ইয়ানরে হঅ দে নফসে লাওয়ামা। ডঁর গরি ফরন, সুবহানাল্লাহ। হষ্ট ন হনো ভাই? ইন বেইন হইলু, আঁই অদত আইস্যি মা হনে, গম গরি খিয়াল রাইক্কন। আল্লাহ কবুল গরক, আমিন হঅ না। 3 নাম্বার, নফসে মুতমাইন্না। সুবহানাল্লাহ হঅ না। যে নফস খোদার এতাআত গরি, এনে রসুলর এতাআত গরি, আহকামে শরিয়ারে ফালন গরি এনে, যে নফস প্রশান্ত নফস, যে নফসে শান্তি ভোগ গরের, যে নফস মুতমাইন ইতমিনান, যে নফসত্তুন প্রশান্তি আইস্যি, আল্লাহর এবাদত বন্দেগি গরি এনে, খোদার এবাদতর মজা যে নফসে ভোগ গরগে, ইয়ানরে হঅ দে নফসে মুতমাইন্না। নফসে লাওয়ামা অইলে মানুষ ইবা তওবা নসিব অয়। কি এক্কা মাতো না? কানি দে চুরি গইল্লো, চুরি কি গইল্লাম, আঁই তো মুসলমানর ফোয়া, ডাহাতি গইল্লে একদিন ইতাত্তু কি আইবো, আফসোস আইবো। ইতা তওবা গরি গম, বউত চুর ডাহাইত ডিক্কিয়া ভালা অইয়েনে গোডা গোস কুতুব গিয়ে দে আছে না, মাতো না বা? আছে না? আঁর গৌস আজমর দরবারর মাঝে গোডা চুর উগ্গুয়া অনেক আবদাল অই গিয়ে গই দে। আবদাল চুররে কি বানাই ছাড়িয়ে দে? হযরতে হিজির আলাইহিস সালাম গিয়ে দে উগ্গুয়া মুলকে শামত উগ্গুয়া আবদালর ইন্তেকাল অইয়ে দে। হদ্দে আবদাল যেতে 40 জন আবদালর মাঝে উগ্গুয়া কি অই গিয়ে? মুলকে শামর মাঝে আরবাউনা, হজন আছে দে? 40 জন আবদাল আছে দে, যুন সদকায় বলে আল্লাহ ঝড় দে, বৃষ্টি দে। সুবহানাল্লাহ হঅ না। ইতারার বদৌলতে শত্রু অলরে জয়লাভ গরায়। এত্তু একজন যেত্তে ইন্তেকাল অই গিয়ে, হিজির আলাইহিস সালাম গৌসে পাকর দরবারত আইস্যি। আইয়েরে দরজা এনগরি লাইগ্যে, হুজুর, হদ্দে তুঁই হন? হদ্দে আঁই হিজির আলাইহিস সালাম এরি। সুবহানাল্লাহ হঅ না। তুঁই কিল্লাই আইস্যো? হদ্দে হুজুর, উগ্গুয়া আবদালর লাই। কিয়া? হদ্দে মুলকে শামত আবদাল উগ্গুয়া ইন্তেকাল অই গিয়ে, আর উগ্গুয়া আবদাল ইয়ান দি বুয়াই দিয়া ফরের। তো হুজুরে হদ্দে, এতন রাতি আঁই এবাদত বন্দেগি গরি আবদাল কিল্লাই? আবদাল লইলে হালিয়া নিবেল্লাই আইস্যো না, দিয়ুম দিন উগ্গুয়া ব্যবস্থা গরি নিদ্দুর না গৌস আজমে। তে এন হইয়েরে হদ্দে হুজুর, অনে হালিয়া আইস্তো হইলে আজিয়া রাইতর ভিতর মুলকে শাম যদি ধ্বংস অই গেলে কেন গরি দিয়ুম ইবার কারণে। এতল্লাই রাতির ভিতর লই যাই গুরি বুয়াই দিয়া ফরিবো চেয়ারত। হদ্দে তোল্লা আইবো না, তো বড় পীর সাবর জামা উগ্গুয়া সুন্দর দেইক্যে চুরি গরিবেল্লাই, এ চুরাইয়া গলি এনে, জামা ইবা বলে আঁর গৌস আজম খুলি রাইক্যে দে, হুজুর এবাদত গরের, চুরাইয়া গার মাঝে গলাই দি চাই, গলি এনে এনগরি বাদ দি নেইলতে চাই লইয়েনে দেখে দে দরজা বাঁধি যাগই। জুব্বা মুবারক ইবা এরিলে মত্তর দরজা খোলা থাকে, লইলে মত্তর দরজা কি যাগই। তে ইতার তো ডরে ধরি গিয়ে গই। আল্লাহ হদ্দে, আঁর গাউসে আজমর দরবারত গেলে তুই আবার ইবা জামা চুরি গরিত আইবি উডা। এরিলে মত্তর দরজা কি যাগই। ইবা লইয়েনে নেইতে চাইলে দরজা কি যাগই। হদ্দে এনকে হারবার আতাইছে, দেড় দরজা জানালা বেইন বাঁধা। এরিলে খুলে, দৌড়ি নেরি কুয়ারি। দরজা বাঁধা, শেষ পর্যন্ত ইতা হডে গেলি বই থাইক্কি। ইবা লইয়েনে চইত্তরে গুজি বরি হুজুর বাত গরে, ইজির আলাইহিস সালাম যা হদ্দে দরজা খুলে, ইবা হদ্দে হুজুর আঁই ইজির আলাইহিস সালাম। কি লেখি ইবা আল্লাহ হুজুর? আর গাউসে আজম হদ্দে খালি আলির নবী হদ্দে আজি এলা আদ্দে। হদ্দে আজি ইমার্জেন্সি যেতে তোরা কেঙ্গর কুমার। নিরুপায় চইত্তরে উগ্গা সুয়া আবদাল ইবা লই যো গই। সুবহানাল্লাহ। তো চইত্তরে উগ্গা দিবার লই যো গই আবদাল যেতে হইয়ে। তই ইজির আলাইহিস সালাম বলে ঢুইক্কে ভিতরে, ইবা আল্লাহর ওলি না বা? ইবা গলি বলে গলি এনে চইত্তরের দিকে। ইয়া আবদাল তাআল, ও আবদাল ইক্কা আইয়ো। ইতে হদ্দে বা বিড়বিড়ে সাদ্দে ডানে বামে হনো আবদাল আছে না, কারণ ইতে নিজে জানে দে আনা সারেক। मैं चोर हूँ। আঁই চুর, এহন হুজুর আবদালকে তোয়া আরম্ভ গরি দিই। বড়পীর সাব চইত্তরে আবদাল আছে হদ্দে, তো হিজির আলাইহিস সালাম তোয়াইবার লাগি হুজুর মুসাল্লাত। এনগরি সাদ্দে আবদালে ডাকের, ইতে হদ্দে আঁর ডানে বামে এডে আবদাল আছে ফল্লার। আঁই তো চুর, হদ্দে আঁই ন, হারে ডাকে দিবো, ডানে বামে চার, দেখে দে কিয়া নাই। বারবার ইবার গার উজু ইশারা গরে বলে, আবদাল ইক্কা আইছে না। হিজির আলাইহিস সালাম হদ্দে, লাস্তু আবদাল, আনা সারেক। আমি আবদাল নই, আমি চুর। হযরতে হিজির আলাইহিস সালাম হদ্দে, আঁই চুর তুই ন চিনি, তুই চুর অইলে ফরে হইস। আঁর শাহেনশাহে বাগদাদ বেলায়েতর সুবহানি, শাহেনশাহে বাগদাদর সুবহানি যেতে ওলিকুল শিরোমণি, তুই চুর আইয়ারে আবদাল বুলি ঘোষণা গরিলি। আঁর হোদা তোরে চুরি অলর সারেক অলর লিস্টিত্তুন, তোর নাম্মান আবদাল অলর লিস্টিভুক্ত গরি দিয়ে। আর আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আল্লাহ কবুল গরক, আমিন হঅ না। অ ভাইয়ল, কি বুঝাইতে চাইলাম? তুই চুর অইলেও হাকিকতান, আর শাহেনশাহে বাগদাদ তোরে যেতে আবদাল হইয়ে জুবানে, ইবা তো সাধারণ মানুষ, অসাধারণ ব্যক্তিত্ব। আল্লাহ তুই চুরাইয়ার নাম্মান কুদরতর কলমে আবদালর ভিতর তুলি দিয়ে, সুবহানাল্লাহ। আবার গাউসে আজমর জুবানে যদি চুরাইয়ারে আবদাল হইয়ে দে, এ চুর যদি আবদাল বনি যাগই দে চুরাইয়া গাউসে আজমর জুবানে, এবার আঁর ইমামুল আম্বিয়া আবু বকর ফিল জান্নাহ, উসমান ফিল জান্নাহ, আলী ফিল জান্নাহ, সাহাবী হদুনরে জান্নাতি, জান্নাতি হইয়ে দে, উন কেনে জান্নাতি ন অইবো হঅ চাই? ডঁর গরি ফরন, সুবহানাল্লাহ। যেরে আঁর নবীর গোলাম, গাউসে আজম শাহেনশাহে বাগদাদ সাহাবিও ন, তাবিও ন। আঁর গাউসে আজমর জুবানে যদি চুর কি অই গেলে গই, আবদাল অই গেলে গই, এবার আঁর নবীর গাউসে আজমর আকা মৌলা, আঁর নবীর জুবানে যদি 500 জনরে জান্নাতি হইলে উন জান্নাতত ন গলিবো না? ঠিক কি না মাতো না? উন দুজখি থাইবো না? सारी वलियों के दिल की सदा है। সুবহানাল্লাহ, হঅ না। सारी वलियों के दिल की सदा है, अलमदद, अलमदद गौसे आज़म। सारी वलियों के दिल की सदा है, अलमदद, अलमदद गौसे। तू यकीनन मेरा पेशवा है, तू यकीनन मेरा पेशवा है, अलमदद, अलमदद गौसे आज़म, सलातुन या रसूल। আল্লাহ কবুল গরক, আমিন হঅ না। অসুবিধা ন হনো ভাইয়ল? আঁই ইন হত্তু হইলাম দে এদিন হতা এগিন। আহা। হইদ্দি বালা মাইনষর সোহবতত থাইয়েনে বউত মানুষ কি যাগই? ও সুরাইয়া, তুই কেনে গাউছে আজমর জামা চুরি গরিলে গলিলি? বার পীর সাবর সোহবতত কেনে গলি? হুজুরর তাসির ফয়দা অই হুজুরর খোয়ানির ভিতরে তোরে এক্কেবারে আবদাল বানাই ছাইরগে দে, ডঁর গরি ফরন সুবহানাল্লাহ। এতল্লা আঁরার ভাই অলত্তুন বন্ধু বানন, কোয়াইশনিকে বানন দরকার। যে বন্ধুর ফোঁয়ারে গেলে নামাজি অয়, যে বন্ধুর ফোঁয়ারে গেলে রোজাদার বনে, যে বন্ধুর লই বন্ধুত্ব গইল্লে কি গরে, হারাপ হামত্তুন বিরত থায়, এন্ডিক্কা বন্ধু নির্বাচিত গরন দরকার। ঠিক কি না মাতো না? চোর ডাকাইত হদুন, অসৎ হদুনর ফোঁয়ারে ঘুরে, তারপরে ইতে মদ খার, ইতে জুয়া খার, ইতে বিড়ি খার, বেইন খার। ঠিক কি না মাতো না? আমাদের তরুণ ভাইরা তো এগুলো চিনে না। কার সাথে বন্ধুত্ব করলে আমার লাইফ সুন্দর হবে, আমার সামাজিক জীবন, পারিবারিক জীবন, দাম্পত্য জীবন সুন্দর হবে, সেটা তো আমার ভাইরা দেখে না। আল্লাহ আমার ভাইদেরকে, এই সংগঠনের তরুণ ভাইদেরকে ভালো বন্ধু নির্বাচিত করার তৌফিক দান করুক। আমিন বলেন। দরকার আছে না নাই? আজিয়া সোহবতর দ্বারা মানুষ নষ্ট অই যার গই। ঠিক কি না মাতো না বা? ওলি অলর সোহবত, হক্কানি আলেম অলর সোহবতত থাইবেন, ভালা হক্কানি সুন্নি আলেম অলর ওয়াজ শুনিবেন, দেইবেন ইমান তাজা অই গিয়ে, আমল জিন্দেগি, ডঁর গরি ফরন সুবহানাল্লাহ। হষ্ট ন হনো ভাই? আঁই এত্তু হত্তে ইয়া নফসে হোয়া নাই দে। নফসে আম্মারা, নফসে লাওয়ামা, নফসে মুতমাইন্না। মুতমাইন্নার দলিল কোরআনত আছে। লা কি? بسم الله الرحمن الرحيم. يا أيتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي. সুবহানাল্লাহ। সূরা নফসে মুতমাইন্না আছে না নাই? তিন কিসিম পর্যন্ত হইয়্যে হদুন, আর হদুন হদ্দে না। তুমি তিন কিসিম পর্যন্ত নিজে মারি থাকো, আঁরা মুফাসসির দুইয়ান বার গইজ্জুম, রাদিয়াতাম মারদিয়া। রাদিয়া মানি আল্লাহর কজার উঅর, ফায়সালার উঅরে যিবা রাজি অই গিয়ে গই। সুবহানাল্লাহ হঅ না। ইবারে হদ্দে নফসে রাদিয়াতুন, নফসর মুয়ান্নাস দে তল্লা রাদিয়া, এন্নে দে রাদিয়াতুন, রাজি অই গিয়ে। আর মারদিয়া মানি যে নফসর উঅর খোদা রাজি অই গিয়ে। সুবহানাল্লাহ। যাক, ইন বউত কথাবার্তা হইলে রাইত অই যাইবো। শেষ পর্যন্ত আঁর হতা হইতে গেলে তো হদিন প্লেসর নাম ধইল্লে ডল্লা, আমাকে নামা থাকা। আঁই ওয়াজ ইয়ান দি গিলাম দে শুরু গরি, মনত আছে না? হদিন জাগার নাম ধইল্লেও ডল্লা, হদিন সময়র নাম ধইল্লেও কি? ডল্লা। মনত আছে না কি হইয়্যি? নদুরগুন চাইয়ুন, গুলা দিয়ে ন যাইয়ুন গই। অ ভাইয়ল, হদিন জাগার নাম ধইল্লে ডল্লা, হদিন সময়র দিনর নাম ধইল্লে ডল্লা, এ দিনর নাম হই ইয়াউমুল হাশর, ইয়াউমুল হিসাব, ইয়াউমুল কিয়ামা, ইয়াউমুত তানাদ। কিয়ামতর মাঠর বউত নাম আছে না নাই? ইয়াউমুল হাশর হয় হাশরর দিন, ইয়াউমুত তানাদ হয়, ইয়াউমুস সাআ হয়, ইয়াউমুল কিয়ামত অইবো কিয়ামত, কিয়ামতত্তুন। কিয়া কিয়ামতর দিন বইঠত কিয়া ন থাইবো, এতল্লা ইবারে কি হইয়্যে দে? কিয়ামতর দিন বউত তিয়া থাইবো দে, বইবার কিয়া সুযোগ নাই। ইন মধ্যে মানি আছে তো। ইয়াউমুস সাআ, সাআত মানে টাইম, ফুসর গরি সেকেন্ড উগ্গা দে। সাআত মানে হঠাৎ আচানক। অটোমেটিক কিয়ামতর মধ্যে টেরও ফাইতো ন। দুনিয়ার মানুষ আলো গরে, জালো গরে, বেইন গরে, তেগের দিকে দাম গরি জবিন ফাড়ি গিয়ে গই। জবিনর মাঝে জলজলা আরম্ভ অই যা, জুলজিলাতিল আরদু, জবিন হাঁফের, ওয়া আখরাজাতিল আরদু আসকালাহা। কুরবে কিয়ামতর আগদি গরি জবিনর ভিতরে যেদিন ভারি ভারি জিনিস আছে, মাইনষর বডি আছে, তেলর খনি, গ্যাসর খনি, বেইন কিয়ামতর আগদি বাইর গরি দিবো। সুবহানাল্লাহ হঅ না। তইলে বেইন বাইর অই যাইবো গই। আসমানর তারা, ইজাস সামাউন ফাতারাত, আই আনশাক্কাতিস সামা, আসমান ফাট জায়েগা, আসমান ফাড়ি যাইবো গই। আরো কি অইবো? ওয়া ইজাল কাওয়াকিবুন তাসারাত, এবং আসমানর তারাবুন দাম দাম ঝরি ঝরি ফরি যাইবো গই। হায়রে, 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 ইনতাসারাত, আসমানর তারা ফরি যাইবো গই। তারপরে ওয়া ইজাল বিহারু ফুজ্জিরাত। দরিয়া ফাড়ি যাইবো গই। দরিয়া উডি যাই ফানি বেইন কুলর উজু তুলি দি ফেলাইবো। ইয়ান দি ওয়া ইজাল বিহারু ফুজ্জিরাত মানে তফসিরত লেইক্কে দে, হদ্দে মিডা ফানির সাগর এবং নুনা ফানির সাগর বউন কি অই যাইবো গই? এক অই যাইবো, মিশি যাইবো গই, হাই গরি দুনিয়া গুরা। সাগর উগ্গা অই যাইবো। তফসির কিতাব দেখি, তফসির ইবনে কাসির। তারপরে কি অইছে? ওয়া ইজাল কুবুরু বুসিরাত। কবরর ভিতর সিট আছে, বেন্নে এলি যাইবই। সুবহানাল্লাহ হঅ না। ইন কিয়ামতর আগর হতা হই দিয়া। অ ভাই অল আইয়ন। কি বুঝাইতে চাইলাম? এই কিয়ামতর হতা হইলে ডর লাগে নে ন লাগে? ফোয়াল ইস্কুলত 2 দিন ন আইয়ে, 3 দিন ন আইয়ে মাদ্রাসাত। যেত্তে ফরিক্ষার হতা হই, রেজাল্টর হতা হইয়ে দিল কি অই গিয়ই? অমা, আঁত্তুন হালি আজিরা দঅন ফরিবো। আঁরার 30 দিনর ফর উগ্গুয়া আজিরা আছে, ইবার মাঝে ফাস গরির নিয়া, নাকি ফিডা হাইন্না ফেল গরির, মাস এক মাসর মাথাত ফরিক্ষা। ইয়ো দুনিয়াবি জীবন শেষ গরি, যেই দিন হিসাব লইবো আল্লাহ, ইয়ানরে হদে ইয়াউমুল কিয়ামা, কিয়ামতর দিন, ইয়ানরে হদে ইয়াউমুল হিসাব, হিসাবর দিন। হনকে হিসাব ন দিয়েনে বাঁচিবার সুযোগ নাই। বাঁচিবার কি নাই? শারহুস সুদুরর ভিতর আল্লামা জালাল মিল্লাত ওয়াদ্দিন বয়ান দেদ্দে, শারহুস সুদুরর ভিতরে, লাইসা আলাল আম্বিয়ায়ে ওয়া আতফালিল মুমিনিন, ইমানদার নবী অলর লাই এবং গুরা গুরা নাবালেগ ফোয়া যুন মারা গিয়ে মুসলমান অলর, তারার লাই লাইসা হিসাবুন ওয়ালা আযাবুন কবরে। নবী অলর লাই, নাবালেগ ফোয়া মারা গিয়ে ইমানদারর ইতারার লাই কবরর মাঝে হনো শাস্তি নাই, কিয়ামতর মাঠর মাঝে ইতারার হনো হিসাব নাই। ইন শারহুস সুদুরর ভিতরে জালালুদ্দিন সুয়ুতী লেখেদ্দে, নবী অলর লাই কবরর মাঝে হনো আযাব নাই, ইমানদারর নাবালেগ ফোয়া মারা গিয়ে ইতারার লাই কবরত হনো সুয়াল জোয়াব, হিসাব সুয়াল জোয়াব নাই। এতল্লাই ক্বালা বাযু উলামায়ে শাফিইয়া, শাফি মাযহাবর কিছু আলেমে ফতোয়া দিয়ে দে, কি? হদে ইন্নামা তালকিনু বিল বালেগ, ইউখতাসসু বিল বালেগ। তলকিনরে খাস গরা গিয়ে দে দাফনর ফরে, কবরর ফারত থিয়াইয়েনে, উজুর অলে মইয়ত হইবারে তলকিন দিয়া ফরিবো দে, হদে বালেগ মাইয়াফোয়া মরতফোয়ারে দঅন্নান দরকার তলকিন। কিন্তু ওয়ালা ইউখতাসসু, কিন্তু নাবালেগ ফোয়ার লাই তলকিনরে কি গরা ন যা, খাস গরা। তার মানে নাবালেগ ফোয়া মারা গিয়ে ইতার তলকিন দঅনর দরকারও নাই। শাফি মাযহাবর আলেম অলে হদে কিয়া, ইতার কবরর ভিতর মান রাব্বুকা ওয়া মান নাবিয়্যুকা সুয়াল গইত্তো ন, সুয়াল জোয়াব ইতার লাই নাই। সুবহানাল্লাহ হঅ না। ইতা আইজো নাবালেগ, নামাজ ফরজ ন, রোজা ফরজ ন, ইতা আইজো গুনাই ন ছু। তার লাই তলকিন নাই, তলকিন ফরজ অইয়ে, তলকিন সুন্নত অইয়ে দে হার লাই? হঅ না, বালেগ মাইয়াফোয়া মরতফোয়া যারাত্তু গুনা অইয়ে, সম্ভাবনা গুনা অইবার। ঠিক কি না মাতো না? ইতারার লাই, বালেগ অলর লাই তলকিন খাস। হদে কিয়া, হদে আঁরা তো বউত সময় গুরা ফোয়ারেও, নাবালেগ ফোয়ারেও কি দি? তলকিন দি। সে নাবালেগ ফোয়ারে কিয়া তলকিন দিয়ে, নাবালেগ ফোয়ার লাই কিয়া যদি কিয়ে ফাতিয়া গরাইয়ে, কারণ ইতার তো সোয়াবর দরকার নাই, হদে রফে দরজাতর লাই কি গরিত ফারে। যেন নাকি আঁর নবীর কলিজার টুরা ফুত হযরত ইব্রাহিম আলাইহিস সালাম গুরা ফোয়া ইন্তেকাল অইয়ে দে, ইবার লাই আঁর নবী 4 দিন্না ফাতিয়া দিয়ে। ডঁর গরি ফরন, সুবহানাল্লাহ। ইয়ান দি তো 4 দিন্না ফাতিয়া সুবুত আঁই তকরির গরি দিন্নি। তইলে বুঝা যার দে নাবালেগ ফোয়ালর লাই কবরত কিও নাই, সুয়াল জোয়াবও নাই, কিয়ামতর মাঠত হিসাবও নাই। ইয়ো আম্বিয়া কেরাম যেতুক বাফ আদম অইতে আঁর পিয়ারা নবী ফইয্যন্ত কবরত নাই, ইতারার লাই সুয়াল জোয়াবও নাই, কিয়ামতর মাঠর মাঝে হিসাবও নাই। এ মুলি হদুন আঁড়ি হাঁড়ি হদুন নবী অলত্তু বলে তুরা তুরা, আঁর নবী তো ডঁর গুনা ন, তইলে গুরা গারা গুনা তুনা তাইবার সম্ভাবনা। উডা গুনা তাইলে ইতার লাই কি আছে? হিসাব আছে, কিন্তু নবী অল তো মুনাজ্জা মুবাররা, নুরুল আনোয়ার ফি শারহিল মানার, আল্লামা মোল্লা আহমদ জিওয়ানির কিতাব, লাস্ট যাইয়েনে খুলি চাইতে হঅ, এডে এবারত আছে, আঁরার ফরন আমলত ফাজিলে তরিক নুরুল আনোয়ার, ইয়া লইতে লাল কলম দি দাগ লাগাই দি, দাগ লাগাই দি, আল আম্বিয়াউ মাসুমুন, নবী অল মাসুম, নিষ্পাপ, ইতারাত্তু হনো সগিরা কবিরা গুনা। সাধারণ এদুগ্গুন নবীত্তু যদি গুনা নাই বুলি হঅ দে, ইমামুল আম্বিয়াত্তু থাকিবো না একেবারে? ইমানত্তু যাইবো, যাত্তু নবীত্তু গুনা আছে বুলি হইয়ে, ইতার ইমানত্তু না, বেইমান ইতে। ইতে বেইমান। আর নবীত্তুন গুনা তাইলে ইবা নবী অইত ফারিবো না। ইয়ে তো মনসবে নবুয়তর খেলাফ। মনসবে নবুয়তর খেলাফ। যিবা গুনা গরে, ইবা নবুয়তর চেয়ার বই ন ফারে। ঠিক কি না মাতো না বা? ফন্না ইনতে মুলিয়ে ন ফরে, এনে হর দে, নবীত্তু এন আছে, এন আছে, ইয়ান নাই, ইয়ান নাই। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন। হষ্ট অর ফাল্লা। চোখ বড়ি যার গো ফান ফাল্লা, দাজে টাইমর গুম ন যার দে। এন এতন টিভির ফর্দাত বইতে অইলে 12টা বাজিলেও চাইতে অইতো, 2টা বাজিলেও। কিয়া, অনর ফোয়ার নফস কি আছে দে? লাগা আছে, শতান শতান লাগি আছে। ভালা হামর মাঝে মানুষ ন থাকে, ক্লাস 6-অর মাইয়াফোয়ারে গান লাগাই দে অনে এখনে। ফরানর বন্ধুরে হইলই। এডে উগ্গো হইতে না লো, ইয়া তো আধা মাইল মাইক গান বাজানা দকে। এডে আঁই তো মাইকওয়ালা ছাড়া, এডে হুজুর হজন ছাড়া আর কেউ ন থাইতো তো। আল্লাহর রহমত অইয়ে দে বাজি। এক্কা গরি তওবা গরন, আল্লাহ আঁরারে যেন আহলে সুন্নাত জামাতর মতাদর্শত থাকিয়েনে, ভালা হাজ গরিয়েনে দুনিয়াত আল্লাহ, আল্লাহর রসুল রাজি অ দে, ইতারা রাজি অ দে, এরকম হাম গরি যাইত ফারি ফান তৌফিক দান গরক। আমিন হঅ না। দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। اے نام محمد صلی اللہ، سبحان اللہ، سبحان اللہ، دی جس نے ہماری دل کو جلا، سبحان اللہ۔ আইয়ো না এবার, আঁই অদর হতা থাকি কি কেন যাই। ভাই ও বন্ধু, আঁই হইতে চাইলাম দে হদিন জাগার নাম ধইল্লে, হদিন দিনর নাম ধইল্লে, হদিন সময়র নাম ধইল্লে ডর লাগে নে ন লাগে? এত্তুন এক্কান জাগা অইলদে কিয়ামতর মাঠ। ঠিক কিনা মাতো না বা? হাশরর মাঠ কিয়র মাঠ? وأما من خاف مقام ربه হই গেলাম গদি, ونهى النفس হই বেন হইলাম। কিয়ামতর মাঠত খোদার সামনে দি হাজির অওয়া ফরিবো দে ইয়ানরে যে ডরাই। নিজর নফসরে দমন গরি খোদা রসুলরে কাফিরাই ফেলাই। আল্লাহ হদ্দে, فإن الجنة هي المأوى। ইতার ঠিকানা অইলদে জান্নাত। ইবার ঠিকানা অইলদে কি? তইলে জাগা ইয়ানর নাম ধইল্লে ডর লাগে নে ন লাগে? হাশর হইলে, হিসাবর দিন হইলে ডর লাগে নে ন লাগে? আরেক্কান কি হইলাম? আরেক্কান অইলদে এবার আইয়ন কবর। ওই সে কি তারা লড়ি কি হইলাম বাবা? আর এক্কান বিষয় দিয়ে দে, কবর হাশরর বর্ণনা, কবর হাশর সম্পর্কে বয়ান। এবার আইয়ন, কবর ইবা এন এক্কান জাগা, যে প্লেসর নাম ধইল্লে অনেক মাইনষত্তুন ডর লাগে নে ন লাগে মাতো না বা? ইমানদার অইলে তো ডরাইবো, বেইমান অইলে ডরাইবো না? গোডা জিয়াতা মানুষ রুহ যনর ফরে মেডির ভিতরে বর্ষা কালে কবরস্থানত্তুন ফানি উডেদ্দে বালতি মারি আর ইন্নি আর এন্ডিকে হদে কবরস্থান এটা নাই ফেললা রে। আছে না? এবার মুক্তার ভাই তো নাই ফেললা। মানে ফানি উডেদ্দে বাইরে ঝড় দিলে কবরস্থান। উসুল্লে মিক্কা অইলে কবরস্থান, ফাহাড়র উঁচু অইলে তলে কি অইবো? খুঁড়িলেও ফানি হম উডে, কিন্তু যেডে সাধারণ এন জবিন আছে, এডে যারাত্তু কবরস্থান আছে, এডে চাইয়ন না, বর্ষা কালে 10 দিন, 15 দিন বৃষ্টি এতে মানুষ মারা গিয়ে, এহন দিবার দাফন গরাই ফেলাবার লাইন আছে। আর এডে কবর খুঁড়িয়ে দে যারা খুঁড়ে ইতারা ইন্দি বালতি মারি এনেছি, দো কি গরি নিয়ারে? এক হাঁডু ফানি। ইন্দি বালতি মারাত আছে, দুইজন চাইরজনে বালতি লইলে ফানি ছেত আছে। উন্দি ইতারে গোসল গরি কাফন দাফন ফরাই জানাজা ফরি আইন্নে দিয়ো কি মারাত আছে? বালতি মারাত আছে। এহন তো জানাজা শেষ অই, কবরে আগরি রই। কবরে হদ্দে বন্ধু কে এবার? তুই এদিন দুনিয়াদারি গরি গিয়স দে, ছাড়ি ফেলাইয়স দে, থাকিবার জাগা নাই। আঁর ভিতরে আইসা ফরিবো, ইসমি কবর। আঁর নাম কি নাম? কবর। আইসা এনগরি মেডির ভিতরে শুয়াই দে, এক আঁডু আছে, এক রান আছে ফানি। ফানি আর চিন ন ফারি। এশারতি একটা বডিয়ান নিজর বুঝি অলে ফারাইল্লে অলে এ ফানির উদ্দি গুডা লাশ বাদি সাড়া জাফা দিয়া গিয়ই। আসলে না মাতর বা? এন্ডিক্কা হাজার হাজার লাশ দাফনর রেকর্ড আছে না নাই? ইন কিন্তু মাইনষরে দুয়ানো তাই ন হদ্দে হাছা। যারা কবরর ফারর উদ্দি যে মেডি দিয়ে তিন মুঠি তারা দেইক্কে তো। অ ভাই, আঁই কেনগরি থাইক্কুম? আঁর চাচা যেডে আজিয়া এক হাঁডু ফানির ভিতর কেনে লাশ দিয়া আইলাম। আজিয়া ইবা জিন্দা থাইলে ঘরর ভিতর বক্স খাটত ঘুম যাইতো। কুয়েতত্তুন কাতারত্তুন কম্বল আইন্নে দে জাফাই থাইতো। অ ভাই, তোরে কেনে ফানির উদ্দি বাই this গেলাম গই। অ ভাই, কবর কবর ইয়ান এন এক্কান জাগা, যে কবরর নাম ধইল্লে দুনিয়ার রাজা বাদশা বঅনর মাথা নত অই যাগই। ঠিক কি না মাতো না? বঅনর অন্তর বাই যাগই। আজিয়া আঁর আলোচনা গইত্তো হইয়ি দে কবর হাশর লই। কবরুন ইবা এক বচন, বহু বচন অইলদে কুবুরুন, অর্থাৎ গুহা। এক্কা মাতো না বা। আঁরার দেশত গারা হঅ দে, গাত্তা গাত্তা। গারা, যে গারার ভিতরে ইনসানর রুহ বাইর যঅনর ফরে, ইতারা লরের কা, কি গিয়ে দে ইতারা? রাইত অই যার গই দে ফাল্লা, মনে টাইমর বাইরে গিয়ে দে, রাইত অই যার ফাল্লা ইতারা। শেষ গরি দিম না, কেম গরি দিম না? অনরা লরি গেলে আঁই উডি যাই শেষ গরি দিম, অসুবিধা নেই। অনরা বইলে গরিত্তে আর হতন 10-20 মিনিট মতো। কি হন অনরা? বইস্যন যেত্তে মন দি বইয়ন এক্কা, লরি লাভ নাই। হত ঘুম ন যন না জীবনর মাঝে। এত শীতকালের রাইত ফত্তিন 30 দিন, 30 দিন ঘুম যাইতো লাইগবো। রুহান গেলে গই চেতন থাইবার টাইম আছে না বাজি? তাইলে আজিয়ার মাহফিল ইয়ান অনরাল্লা বউত বড় নিয়ামত। আর রসুলর মাহফিলত কিয়ামতর মাঠত হনে হ ঘন্টা হড়ে বিয়াই গরিবো হিসাব দঅন ফরিবো। আজিয়া ঘন্টা 2 ঘন্টার সময় মাহফিলত দিতো লাইগবো দে। ইয়ান হিসাব কিয়ামতর ময়দানত ফরিবো, ডঁর গরি ফরন। সুবহানাল্লাহ। অ ভাইয়ল, কবর মানে এন উগ্গুয়া গাত্তা, যে গাত্তার ভিতরে ইনসানর রুহ বাইরর ফরে ঢুকি যাগই। ঠিক কি না মাতন না বা? আইয়ন এবার কবর হারে হয়, কিতাবত লেখের দে, وهو إما روضة من رياض الجنة, কবর ইবা কিয়ল্লা জান্নাতর বাগান অয়, أو حفرة من حفر النيران, কিয়ল্লা কবর ইবা দুজখর গারা অয়। এক্কা মাতো না, কি অবা? কবর ইবা কিয়ল্লা জান্নাতর বাগান আর কিয়ল্লা কিয়র গারা? জাহান্নামর গারা। ঠিক কি না মাতো না বা? কিয়া? قال رسول الله, বড় গরি ফরন, صلى الله عليه وسلم، القبر أول منزل من منازل الآخرة. তিরমিজি শরীফর হাদিস। আঁর দয়াল বান্দার নবী এরশাদ ফরমাতন দে, এ আঁর উম্মত, কবর যিবা হঅর গাঁরাই ফেলা দে গর্ত, ইবা অইলদে আখেরাতর ফইল্যার চেকপোস্ট। আখেরাতর ফইল্যার কি পোস্ট? চেকপোস্ট ন বুঝো, চেক গরে দিরি অবা। ইয়ান অইলদে আলমে বরজখর ফইল্যা মঞ্জিল। এ মঞ্জিল বেশি মারাত্মক। কবর ইবা বউত ডেঞ্জারাস জিনিস, কারণ কবরর মাঝে দুইয়ান জিনিস আছে, কিয়ল্লা আজাব আছে, কিয়ল্লা আজাব নাই। ঠিক কি না মাতো না? নেককারল্লা কবরর আজাব নাই, বদকারল্লা কবরর কি আছে? আজাব আছে। এ কারণে আঁর দয়াল বান্দার নবীর উগ্গুয়া হাদিস শরীফ আছে, বুখারী মুসলিমত আছে। এক্কা বেয়াগ্গুনে ফরন, قال। গলা হর ফেলা বেয়াগ্গুনে এক্কা গরি। قال رسول الله صلى الله عليه وسلم، استعيذوا بالله من عذاب القبر. এ আঁর উম্মতর, শুনো, শুনো। আঁই নবীর জবান আজিয়াত্তুন 1500 বছর আগদি কি হই যাইরগই? তোঁয়ারা কবরত্তুন আল্লার হাছে ফানা চঅ। কবরর আজাবত্তুন কি চঅ? কিয়া? وعذاب القبر حق. কারণ হাদিসে পাকত আছে দে, কবরর আজাব ইয়ান বরহক, ইয়ান মিছা ন। এডে হনো সন্দেহ নাই আজাব। কবরর আজাবত্তুন উম্মত তোঁয়ারা আঁর খোদার হাছে কি চঅ না? আল্লার হাছে কবরর আজাবত্তুন কি চঅ? ফানা চঅ। আল্লারে, আঁরে কবরর আজাবত্তুন বাঁচঅ। শুধু আঁর ইমান বাঁচাইলে ন অইবো, শুধু আঁর আমল